역시나 이제 뭐 유튜브 촬영이라든지 편집은 얘 때문에 좀 어려울 것 같아서 오늘도 원테이크 영상으로 오늘 좀 나누고 싶은 이야기를 해보도록 하겠습니다. 저번 2편에서는 제가 설비업을 시작을 하면서 설비 기술을 배우게 됐던 어떤 그런 과정, 그리고 좀 설비 기술을 배우고 싶어 하는 분들에게 좀 도움이 될 만한 좀 이야기들을 제가 드렸었어요. 오늘은 제가 무슨 이야기를 좀 나누고 싶어 하냐면, 사실 제가 설비를 시작하고 나서 어느 정도 제가 직무 기술을 좀 어느 기준선까지 제가 좀 배우고 습득하고 난 후에 현장에 가면서 지금까지 가장 많이 느끼고 있는 부분인 것 같아요. 그게 뭐냐면, 설비라는 이 일을 저는 일단은 비즈니스라고 생각을 하고 있고, 하나의 좋은 사업의 어떤 아이템 혹은 사업으로 생각을 하고 있기 때문에 단순히 그냥 기술, 배관만 연결하는 이런 기술 이상으로 저는 생각을 하고 이 일을 임하고 있습니다. 그러다 보니까 현장에서 굉장히 많은 모습들을 발견을 하고, 이 업계에서 그동안 해왔던 어떤 일의 스타일, 어떤 사람들의 모습들을 보면서 참 많은 생각을 하게 됐어요. 그리고 느꼈던 것 중에 가장 큰 게 바로 이 기본적인 설비 기술을 습득하고 난 이후에 과연 정말 좋은 기술자라고 말하기는 조금 범위가 좁은 것 같고, 정말 좋은 설비업자, 정말 좋은 훌륭한 설비업자는 무엇일까에 대해서 굉장히 고민을 많이 했어요. 근데 좋은 설비업자, 좋은 기술자에 대한 기준들은 다 다르겠지만, 저는 제가 아까도 이야기했듯이 이 일이 하나의 비즈니스라고 저는 생각을 하기 때문에 그 기준은 조금 단순하게 이야기해서 소비자가 기준이 될 것 같아요. 우리에게 일을 맡기고 의뢰를 하는 소비자, 고객사, 회사가 될 수도 있고 개인 소비자가 될 수도 있겠죠. 그런 분들이 좋아하고 믿고 일을 자꾸 맡기고 싶은, 가장 단순하게 생각해서 저는 그게 좀 1차원적인 기준이 되는 것 같아요. 단순히 이 기술을 배관 연결하고 뭔가 어떤 배관 작업을 하는 데 있어서 기술자들 사이에 있어서 저 사람 기술 좋아 라는 게 아니고요. 저는 소비자가 중심이 되고 소비자가 좋아하고 찾고 싶고 자꾸 일을 맡기고 싶어 하는 그런 업체 혹은 업자, 그런 사장, 그런 기술자가 좋은 기술자, 좋은 설비업자라고 저는 일단 기준을 가지고 있어요. 그렇기 때문에 제 기준은 이렇고, 그래서 이런 기준에 부합하는 그런 사람은 무엇일까? 그런 기술자, 그런 업자는 누구일까라는 생각을 한참 동안 지금까지도 계속 진행 중이면서 하고 있는데, 제가 생각했을 때는 기본적인 어떤 기술을 다 습득하고 난 이후에는 저는 두 가지가 가장 크다라고 생각을 합니다. 그 중에 첫 번째는 뭐냐면, 첫 번째는 저는 기술보다 어쩌면 더 중요한 게 바로 저는 센스라고 생각을 해요. 센스라는 게 참 광범위한 키워드기는 한데, 이 설비라는 업계뿐만이 아니라 그냥 제가 20살 때 이렇게 20대 때 단순한 그냥 단기든 장기든 아르바이트를 하더라도 저는 그때부터 센스라는 게 굉장히 중요한 일을 하는 데 있어서 갖춰야 할 어떤 조건이구나라는 걸 지금 느꼈고 지금까지 느끼고 있어요. 근데 설비를 하면서도 더더욱 더 크게 그걸 느끼게 됐죠. 제가 아까 좋은 기술자, 좋은 설비업자라는 기준에 대해서 제가 생각하는 것들을 말씀을 드렸었는데, 센스가 있고 없고, 센스를 가지고 작업을 하는 것과 그것들이 결여된 상태에서 작업을 하는 건 정말 저는 너무 크다라고 생각을 해요. 단순히 예를 들어서 어떤 고객이 저희한테 하나의 수도 밸브가 없어서 물을 열고 잠글 수 있는 밸브를 설치해 주세요라는 의뢰를 하셨을 때 보통은 그렇게 생각해요. 밸브 어디에 여기 설치해야 될까요? 네, 설치하면 돼요. 근데 기본적으로 소비자들은 실질적으로 어떤 설비를 작업하는 기술이라든지 어떤 구체적인 기술 방법에 대해서 그분들은 잘 몰라요. 모르기 때문에 당연히 이제 저희한테 의뢰를 하는 거고 전문가를 부르는 거죠. 근데
제가 생각했을 때의 센스를 가지고 그런 일들을 맡았을 때 하는 건 단순하게 생각을 해서 수도 밸브를 달아줄 때, 아, 내가 수도 밸브를 달아주고 나는 이 자리를 떠나지만 이 소비자가 이 수도 밸브를 달아놓고 이거를 열고 닫을 때에 사용하는 데 있어서 좀 편하게 사용하려면 어느 위치에 어떤 방향으로 달아주는 게 좋을까라는 생각을 한 번이라도 하는 게 저는 센스라고 생각을 하거든요. 똑같이 그냥 여기 달아주세요. 네, 달면 돼가 아니라, 아, 여기를 달아요. 여기에 이 위치에 수도 밸브를 달지만 이걸 세로로 다느냐 가로로 다느냐 혹은 뭐 위치를 조금 더 위쪽에 다느냐 아래쪽에 다느냐. 예를 들어 저한테 이 수도 밸브를 달아달라고 맡긴 소비자가 예를 들어서 나이가 좀 있으신 할머니예요. 그렇다면 그분이 예를 들어 요 아래쯤에 달아주세요 라고 했을 때 허리가 안 좋으시고 할머니 같은 경우들은 잘 구부러지거나 뭔가 허리를 굽히고 이렇게 하기가 힘들겠죠. 뭐 단순히 그런 부분들을 생각을 한다면, 아, 할머니가 허리 굽히기가 힘드시겠지. 그러면 조금 위쪽에다 밸브를 달아주면 굳이 허리를 굽히지 않고도 열었다 닫았다 쉽게 하실 수 있겠구나라는 생각을 하면, 똑같은 밸브를 달더라도 그 생각을 가지고 위쪽에 달아주면 나중에 이 할머니가 밸브를 열고 닫을 때 굉장히 편안하게 열고 닫을 수가 있을 거라고 저는 생각을 해요. 되게 작은 차이 같다고 느끼실 수는 있겠지만 저는 현장에서 그게 굉장히 큰 차이라는 걸 많이 느꼈어요. 특히나 제가 일을 하는 현장은 사실 그러니까 새로 건물을 짓는 신축 공사가 아니라 보수 공사가 거의 90% 이상이에요. 그러니까 건물을 짓고 나서 지어진 건물 내에서 새롭게 인테리어라든지 리모델링 공사를 한다든지 혹은 오래된 건물에서 문제가 생겼을 때 그 문제를 해결하는 그러한 종류의 일들이거든요. 그렇기 때문에 실질적으로 사람이 사용을 하고 또 인테리어를 하다 보면 뭐 작업하는 방식들이 많이 바뀌기도 하고, 그렇기 때문에 저는 제가 말씀드렸던 이 센스가 굉장히 중요한 요소 중에 하나라고 생각을 합니다. 특히나 저희 같은 경우는 인테리어 리모델링 뭐 이러한 공사들을 굉장히 많이 하고, 특히 요즘 같은 경우에는 셀프 인테리어나 반셀프 인테리어를 하시는 분들이 굉장히 많아요. 그분들이 이제 물론 유튜브나 뭐 네이버 여러 가지 구글링 서칭을 하고서는 많은 정보를 가지고 직접 인테리어를 이제 뭐 공사를 하세요. 하지만 설비업체에다가 일을 맡기고 뭐 전기업체 일을 맡기고 각 업체별로 이렇게 일을 맡기는 이유는 실질적으로 그분들이 그 기술을 구현해내기가 어렵기 때문이죠. 그렇다라고 하면 거기서 조금 더 센스 있는 기술을 기반으로 한 서비스하는 업체는 어떤 좋은 업체일까라고 저는 생각을 했을 때, 단순하게 뭐 배관 공사를 한다면 그냥 물 안 새고 물만 잘 내려가? 이건 아닌 것 같아요. 그건 너무 당연한 거고, 물 안 새고 물 잘 내려가는 게 너무나 당연한 것과 플러스 알파로 그 다음이 전 더 중요하다고 생각을 하거든요. 실질적으로 뭐 식당을 오픈해서 할 때 우리가 뭐 배관을 설치를 하고 수도 계량기를 설치를 하고 여러 가지 작업들을 했을 때, 아, 이분들이 추후에 식당에서 영업을 하고 음식을 만들고 움직이면서, 아, 이렇게 해드리면 조금 더 편하게 할 수 있겠구나. 아, 이렇게 하면 조금 더 다른 문제가 예를 들어 생겼을 때 이런 것들을 쉽게 대처할 수 있겠구나 라는 것들을 고려해서 공사를 한다면, 똑같은 배관 공사를 하더라도 저는 완전히 달라진다고 생각을 해요. 그 달라지는 게 크다라고 제가 말씀을 드리는 게, 그냥 단순하게 우리가 생각하는 기술자들은 뭐 여기서 여기 다는 거고 다 비슷해 보인다라고 말씀을 하실 수도 있겠지만, 소비자 입장에서는 아, 이렇게 해놓으니까 되게 편하네, 아, 이렇게 해놓으니까 되게 불편하네, 되게 사소한 것 차이인데 소비자는 그렇게 느끼는 것을 제가 너무 많이 봤어요. 너무 많이 봤기 때문에, 아, 이건 진짜 뭐 물 안 새고 물만 잘 내려가면 된다라는 그냥 기술의 문제만 없다라는 그 이야기는 정말 그냥 80년대, 90년대 이야기인 걸로 이제 끝을 내야 된다라고 생각을 해요. 그래서 저는 센스가 굉장히 중요하다고 생각을 합니다. 그리고 두 번째, 제가 중요하게 생각하는 거는 이 기술에 대한 응용이에요. 이거는 뭐냐면 조금 소비자의 관점이라기보다는 실질적으로 일을 하는 사람들의 관점에서 생각을 했던 건데, 특히나 저희가 일하는 이 보수공사라든지 리모델링
그러니까 인테리어 현장이나 이런 신축 공사가 아닌 현장에서 일을 하다 보면 변수들이 굉장히 많아요. 신축 공사는 아무것도 없는 상태에서 이제 뭐 배관들을 새로 신설하고 만들어가고 이런 거기 때문에 사실 보수 공사에 비해서는 변수는 조금 적은 편이에요. 그런데 보수 공사 같은 경우는 이미 땅 속에 묻어 있고 천정 속에 다 숨겨져 있는 것들을 어떻게 될지 모르는 어떤 변수들을 가지고 공사를 계속 해 나가는 거기 때문에 아무리 예상을 하고 아무리 오랫동안 경험을 가진 기술자라고 해도 그 변수를 뭐 벗어나갈 수는 없거든요. 근데 그 변수가 왔을 때 내가 가진 기술을 가지고 어떻게 응용을 해서 소비자나 고객사가 원하는 그 그림대로 맞춰줄 수 있느냐. 그건 저는 응용력이라고 생각을 하거든요. 네. 제가 한 예로 제가 일을 하면서 제가 참, 와, 저분은 참 대단하다라고 느꼈던 그런 사례 중에 하나였던 게 그분은 사실 배관 쪽만 이렇게 파왔던 분도 아니고 여러 가지 기술들을 조금씩은 할 수 있는 분이었어요. 그런데 그분은 이제 물론 뭐 손재주도 있고 이제 기술에 대한 어떤 그런 게 좀 있어서 금방금방 되게 여러 가지 기술들을 잘 배워나갔고 근데 그분을 보면서 제가 느꼈던 게 이런 변수가 오더라도 내가 가진 기술을 이 기술이 이게 지금 이거를 이렇게 해서 이렇게 연결을 해보면 어떨까 이렇게 응용을 하면서 계속 그 변수들에 대해서 맞춰서 그러니까 해결 방법을 찾아가는 거죠. 네. 그렇게 되다 보니까 실질적으로 어떤 뭐 완전히 원리부터 막 이것까지 엄청난 오랫동안 기술을 가진 분이 그런 변수를 만났을 때 대하는 태도와 제가 방금 이야기했던 응용력을 가지고 이런 변수를 맞이했을 때 대하는 태도의 모습이 굉장히 확연하게 다르더라고요. 당연히 응용력을 가지고 하는 게 훨씬 더 좋은 결과물을 만들어냈고 작업을 하는 속도도 당연히 빨랐고요. 네. 그래서 저는 응용력이라고 생각을 해요. 그러다 보니까 저는 이 설비라는 일이 뭔가 수학처럼 1 더하기 1은 2고 뭐 어떤 계산을 통해서 정확한 정답을 찾아내는 게 아니라 그 주어진 상황 혹은 변수가 일어난 그 나에게 맞닥뜨린 상황을 잘 인지를 하고 그 상황 속에서 해답을 찾아 나가는 것, 정답을 어떤 것들을 하나를 딱 집어낸다기보다는 해결하는 방법을 찾아서 해답을 찾아 나가는 게 저는 설비라고 생각을 합니다. 특히나 저희가 일하는 분야에 있어서는. 그렇기 때문에 저는 좀 요새도 계속 느끼고 있고 지금도 느끼고 있는 그 두 가지 센스와 응용력 그게 기본적인 기술을 습득하고 난 이후에 더 좋은 정말 훌륭한 그 소비자가 좋아하는 소비자가 계속 믿고 일을 맡기고 싶어하는 그런 설비 업자 뭐 설비 회사 기술자가 그 두 가지 요소를 갖추면 더 그렇게 될 수 있지 않을까라고 저는 그렇게 생각을 합니다. 그래서 저는 지금도 그것들을 굉장히 중요시하면서 일을 하고 있고 또 저는 그게 맞다라고 지금 확신을 가지고 있고 믿음이 있기 때문에 제 주변에서도 이 일을 하는 사람들을 만나면 그 이야기를 정말 많이 해요. 그리고 설비뿐만이 아니라 제가 이야기했던 이 부분은 설비 이외의 업종에서도 분명히 해당될 거라고 저는 생각을 해요. 설비가 아닌 제가 다른 일을 하더라도 이 두 가지 센스와 응용력은 절대 간과해서는 안 될 너무나 중요한 요소라고 저는 생각을 합니다. 네. 이걸 원테이크에 한 번에 찍으려고 하니까 굉장히 좀 어렵긴 하네요. 그래도 어쨌든 좀 이 이야기는 제가 평소에 되게 나누고 싶었던 이야기였기 때문에 어떻게 하면 좀 잘 전달을 할까 고민이 많았는데 그냥 이렇게 좀 제가 가지고 있는 생각들을 쭉 풀어나가면서 같이 이 이야기를 공유하고 싶어서 영상을 세 번째 영상으로 좀 찍었습니다. 제 이야기에 공감이 좀 되고 도움이 되셨다면 구독과 좋아요 부탁드리고요. 또 이 다음 영상에서는 좀 뭐가 도움이 될까 고민을 하고 다음 영상에서 뵙도록 하겠습니다. 감사합니다.